దీపికా పిల్లి. ఈ అమ్మాయి పేరు చెబితే తెలుగు రాష్ట్రాల్లో తెలియని వారు అంటూ ఎవ్వరు ఉండరు. టిక్టాక్లో మంచి మంచి డ్యాన్స్, కామెడీ, ఎంటర్టైన్మెంట్ వీడియోస్ చేస్తూ తనకంటూ ఒక మంచి పేరుని సంపాదించుకుంది. ప్రస్తుతం ఇప్పుడు D13 కింగ్ వర్సెస్ క్వీన్స్లో రష్మితో పాటు యాంకర్గా చేస్తుంది. ఈ అమ్మాయి 1999 ఏప్రిల్ 15న హైదరాబాద్లో జన్మించింది. ఈ అమ్మాయికి టిక్టాక్లో 1.1 మిలియన్ ఫాలోవర్స్ ఉండేవారు. ఈ అమ్మాయి రియల్ నేమ్ వచ్చేసి దీపిక. సో ఇంటి నేమ్ వచ్చేసి పిల్లి, కాబట్టి అందరూ దీపికా పిల్లి అని పిలుస్తున్నారు. ఈ అమ్మాయి వయసు వచ్చేసి 21 సంవత్సరాలు. టిక్టాక్ బ్యాన్ అయిన తర్వాత ఈ అమ్మాయి ఇన్స్టాగ్రామ్లో వీడియోస్ చేస్తుంది. ఇన్స్టాగ్రామ్లో ఈ అమ్మాయి ఫాలోవర్స్ వచ్చేసి 486,000 మంది ఉన్నారు. దీపికా పిల్లి వాళ్ళ మదర్ పేరు హేతల్ బడి అని. సో ఈ అమ్మాయి సిస్టర్ నేమ్ వచ్చేసి హాసిత. దీపికా పిల్లి హైట్ వచ్చేసి 163 సెంటీమీటర్స్, అంటే 5.4 ఫీట్స్. ఈమెకి ఇష్టమైన హీరో సల్మాన్ ఖాన్. అండ్ ఈమెకి ఫేవరెట్ కలర్స్ వచ్చేసి పింక్ అండ్ వైట్. అండ్ ఈ అమ్మాయికి చాక్లెట్స్ అండ్ బర్గర్స్ అంటే చాలా ఇష్టం.